আসসালামু আলাইকুম আশা করি আপনারা সকল ভালো আসুন আজকে আমি আর একটা রেসিপি নিয়ে আসছি আপনারে শেয়ার করবার লাগে আশা করি আপনারা ভালো লাগবা যদি আমার ভিডিওটি আপনার আর ভালো লাগে তে প্লিজ লাইক কমেন্ট করবা আর যারা নতুন দেখরা তারা আমারে সাবস্ক্রাইব করবা প্লিজ তো এ কেন দেখা আমি রেডি করে রাখছি আজকের রেসিপিটা আর যেরা যারা দেখরা তারারে থ্যাংক ইউ আফনার আমার ফুল ভিডিওটা দেখবা প্লিজ তো এক আজকে আমি রান্না করব লম্বা বেগুন জেটা ওটা আর এই বেগুনটা আসলে আমরা সব সময় রান্দি ইলিশ الشد رتمن ل مست دنلم خك بل تنكلم فل ل بن ختفب كنو نسي افندخي بخفتنس فك خر خسشل نسي دوسموس مرسرگر نسي ხოლდნისი არ მიქს პაუდერნისი დერຊამუს ქასამურიスト ქათია მირახსი არ ლંબા პეგუნი ზერთა ოხტოასე მასო ასე তো আপোনাৰ আমাৰ লগে থাকা আমি আমাৰ ৰেচিপিটা আশা কৰি আপোনাৰ আশা চে ভালা লাগিব আপোনাৰ কিলানে কৰ তোৰা কমেণ্ট কৰি আমাৰ পাৰ্বা আৰু আমাৰটো আশা কৰি আপোনাৰ ভালা লাগিব দেখি থাকক কা আৰু জেৰা জেৰা আমাৰ ভিডিঅ'টা অনচোন থেংক ইউ ছ' মাছ আপোনাৰ প্লিজ আপোনাৰ আমাৰ ফুল ভিডিঅ'টা দেখিবা আশা কৰি আপোনাৰ ভাল লাগিব আচলতে একজনে এক এক লাখা মানুহে ৰন্না কৰন তো আমার রান্নাটা আপনারা দেখবা আমার তো জেরা আই আমি এলানা রান্দি বা আমার ফ্যামিলি সকলেও কেন ভালো লাগে তো থিঙ্ক কলাম আপনারা রো ভালো লাগতে পারে যেদিন ভালো লাগে তে লাইক কমেন্ট করবা প্লিজ তো আমার এখানে সব রেসিপির আইটেম আমি আপনারা লোকের শেয়ার করলাম দেখতে তাহকা আমি এখন রেসিপিটা রান্নার লাগি প্রস্তুত নিলাম আপনারা লোকে শেয়ার করলাম আসলেও ইলাম লম্বা বেগুন জেটা ইত্যাদি সুটকিচিরাও খাইতে আপনার ভালা লাগে আর ইলিশা মাছটি তো ফেন্টাস্টিক আপনারও জানেন ওখ মজা লাগে আর গোয়াল মাছটিও যদি নলেন সুন্দর করে আমল বুনা বুনা করে রান্ধইন ইনশাল্লাহ ভালা লাগবো আমি এখন রেসিপিটা রান্না করি আপনারা রে শেয়ার করাম আশা করি ভালা লাগব দেওয়ার আমি একটা হান্ডি নিছি হান্ডির মাঝে অলরেডি আমি তেল দিয়া গরম করে লাইছি এখন আমি ইকানন ইসলাম রে করিয়া এখন আমি ফিয়টা দিলাইম তেল তো ইনশাল্লাহ গরম হয়ে গেছে বিসমুল্লাহ রহমানি প্লিজ সবাই আমার সাথে থাকুক খা আর আমার ফুল ভিডিওটা খা তো আমি ফেসটা দিলাইছি তেল গরম হওয়ার পরে একটু আমি নারম নারিয়া আৰু ফেচটা বাদামী অৰ্ লাগি আমাৰ ক'ত সময়ে অপেক্ষা সন্মুখীন ফেচটা য'ত সময় বাদামী কালাৰ হৈছে না আমি নাৰতেও তাকমো বিশেষ কৰি তৰকাৰীৰ চব মজো লগি য'ত খান মানে চফ্ট সৰবাব বিস্মিলা হৈ আমি লৱণটো অদাম মছলা তাৰে য'ত বাজবা অত তৰকাৰীৰ মজা আমাৰ কাছে মনে হয় যে আমাৰ তৰকাৰীটো যে বাজাৰে খায় সেইবোৰ খাচে উভালা লাগে তাই আমি জেলাম ৰান্ধি ওখটা শ্বেয়াৰ কৰম আৰু আমি জানি আমি বাগাৰ জেটা খন তাৰকাৰীৰে মছলা ওখটাৰে আমি বেছি সময় ধৰিয়া খচাই ইয়াৰ কাৰণে হয়তো আমাৰ তৰকাৰীটা মজাই আৰু কোনো বিশেষ কাৰণ নাই আৰু কাৰণটো হ'ল চব কিছু লিমিটেড ৰাখি যেতিয়া দিয়েই আমি অল লাগিয়েও তরকারিটা মজা হয় অনেক সময় আছে যদি স্পাইস আমরা বেশি দিলাই আমরা তরকারিটি চেয়ে তেলে তরকারিটা মজা হইতো না তো আমরা সবসময় খেয়াল রাখতাম হইবো আমরা তরকারিটা রান্নার সময় আমরা যে মশলাগুলো আমরা দিলাম ওগুলা যদি আমরা নিমিট রাখি যে কতখান যাইব কোন তাখারির লগে তো অতখান যদি দেই আশা করি আমরা তরকারিটা সুন্দর হইব মজা হইব ত' আমিও ট্ৰাই কৰিছি ওলাল আমি কানো দুই চামুচকেইটা মৰিচৰ গুড়া যে মিক্স পাউদাৰ দিছি ডেৰ চামুচ আৰু লবণ দিছি এক চামুচ হলুদা এচ চামুচ আশা কৰি আমাৰ তাৰকাৰী চব কিছু সমান বাবে লেভেল থাকব মজা হইব আপনারা দেখিয়া কইবা এটা আপনারা রুটে আমি সাল্লাম অনেক সময় আছে খালি খাইলে মজাটা বোঝা যায় না যেন তরকারি দেখলেও বোঝা যায় ইনশাল্লাহ আপনারা কাছে ভালো লাগবো আমার ফেসটা অনেক কানি ব্রাউন হয়ে গেছে আমি অনেক সময় থাকি আমি এগোলারে বাচ্ছি আমার কাছে লাগের এখন আমার মশলাটাও দেওয়ার টাইম হয়ে গেছে আপনারা লগে থাকুকা দেখতে থাকুকা প্লিজ তো এইখন আমি আমাৰ মছলাগুলা আমি দেলাইমো আমাৰ যিহেতু ফেচটো আমাৰ ব্ৰাউন কালাৰ হৈ গৈছে এখন মছলা দিয়া আৰু সতে চমে আমি নাৰিয়া গুড়িয়া ৰাখি দিমো যাতে আমাৰ মছলাগুলো আৰু বালা কৰি মচমচাও হয় আৰু আপোনাৰ আৰু তো আগেও আমি হৈছি মছলাগুলো আমাৰ যত বাজমো অত আমাৰ তাৰশীৰ মজা বাঢ়িব আৰু এইটো মানি নাই যেনে আমাৰ জ্বলাইলিটা সরি আছি মানে আমরা কেয়াল রাখবো দেটাফাররা আমার কুকারর আগুনটা একবারে স্লো আমি রাখছি যাতে আমার মশলাটা ফুরে না ফুলে কিন্তু আবার সালমর মজাটা কি তো আমি মশলাটা সারিও এখন গুড়িয়া রাখি দিলাম আর কিছু সময় লাগে যেনে আমার মশলাটা বালাকরি বাজাও আৰু একো সামান্য ফানি দিম সেনে মছলাটা দোৱাৰ ফে দেখি অনেক সময় আছে মছলাটা ফুৰি যায় ইয়াৰ কাৰণে আমি আৰু একটো ফানি দিয়া বেছি নাই সামান্য ফানি দিছি আপোনাৰ দেখতা ত' অ' ফানী দিয়া আমি এখন বালাহৰি নাৰিয়া আৰু শ্ল' গেছ ৰাখি দিম ক'ত সময় যাতে আমাৰ মছলাটো আৰু বাজি হয় ত' মছলাটা বাজি মানিও আমাৰ তাৰকাৰীটা মজা হোৱা আমি বাৰে বাৰে শুই ৰম আপোনাৰ ৰে আপনাৰা শ্ল' গেছ अपना रहा रखा रह और साथ में ना फुल ले किंतु मजा खरात किया डायलॉग्सीबा <laughs> तो हमारे मोशला तो अच्छा खोली रेडियो इज़ार अपना रहा देखते ताको का प्लीज़ जरा जरा प्लीज देख आमर वीडियो टा अपना रहा लेती हूँ सो मच्छा आरा हमारे फुल वीडियो टा प्लीज़ देख তো আমি তো সবর সহযোগিতা ফাইয়া সবর মায়া ফাইয়া আমি তো খান পারছি আপনারা যদি এখন আমার ফুল ভিডিওগুলো দেখুন আর আমি আগে যাইতাম পারবো আর নতুন নতুন রেসিপি দিব আসলে আমার ভিডিওর মাঝে তেমন সুন্দর কোয়ালিটি হয়তো কিবার নাই আপনারা কাছে কিলেন লাগে জানি না আমি ট্রাই করছি আমার নিয়ে আমি আমার গরু পরিবেশে আমি রান্নাটা আপনারা সাথে শেয়ার করতাম আশা করি আপনারা ভালো লাগবো আর ভালো লাগলে প্লিজ লাইক কমেন্ট করবা তো মশলাটা আমি দিয়া অনেক কম থাকে আমি অপেক্ষায় আছি আমার মশলাটা বাজিবার লাগি আশা করি আমার মশলাটাও রেডি হয়ে যার আমি একটু দেখমু মশলাটা আমার কতটুকুইছে মশলাটা হওয়ার পরে আমি বেগুনঠো দেলাইমু আমার বেগুনটো আমি ইকানো দেখতে পারে আমি খাটিয়া দইয়া ক্লেন্ডারও ফানি জোরাইয়া রা আর এই যে বেগুনটা আমি রান্না করাম ইটা যদি আপনারা বড়ো মাছের সুটকি দি গোয়াল মাছের সুটকি অথবা গজার মাছের সুটকি দিয়ে খান তে তো অসাধারণ লাগবো আর এখন আমি দেলাইয়ার আমার তরকারিটা আমার মশলাটা রেডি হয়ে গেছে তো পিসমিল্লা হয়ে আমি তরকারিটাও দেলাই আলহামদুলিল্লাহ আশা করি আমার তরকারিটা মজইব। আপনারা লোকের তাহুকা দেখতে তাহুকা আমার তরকারিটা কিলান ওয় আর যারা নতুন তারও শিক্ষা নিবা আর যারা যারা জানুন আমার চেয়ে বেশি বালা রান্না সব রান্না তো এক লাখান নাই প্লিজ আমার এই কমেন্টও জানাই দিবা আমি নেক্সট টাইম ওলাম আপনারা লোখান আমি রান্না করমু আমি ট্রাই করমু আপনারা লাখান আরও মজই তো ত' তাৰকাৰীটা দৱাৰ ফে আমি একো বালাহৰি নাৰিয়া আৰু গুড়িয়া ৰাখি দিলাম দেখি একটো খিলান ঐলো আৰু একটো লাড়া দেলাই যাতে মূৰৰ দৌৰে না দৌৰি গ'লেতো ফুৰি গ'লেতো শেষ ষ্টাইল অ' দেখা পাৰা আপোনাৰা আমাৰ বেগুনটা মাৰ্চল্লা অনেক কানি ঐ গৈছে আমি একটো ফানি দিওঁ যাতে মূৰৰ দৌৰে না আমাৰ তাৰকাৰীটা ত' আমি এখন নাৰিকল আৰু গুড়িয়া ৰাখি দিম আৰু পাঁচ মিনিটৰ লাগি যাতে আমাৰ বেগুনটা সুন্দৰ মত ছফ হৈ যায় আৰু জেকটা কইন খচা নি আশা কৰি আপোনাৰ বুচ্তাফাৰ্চই নে তৰকাৰী জেকটা কইন খচা নিশটা আমি চাই অনেক সময় তাকি খচাই তাম তৰকাৰীৰ মজাটো ওলাইও তৰকাৰী খচা নেকি বালাখৰি খচাই দুদিন আপোনাৰ সপ্তাহ দিন তেলে মজা লাগে এখন আমাৰ তাৰকাৰীটো খচি গৈছে আলহামদ্লা আমি মাছটোও দিলাইমো আৰু তৰকাৰী খচলেও কিন্তু তাৰকাৰীৰ মজা এটা বাঢ়ে বিচমিল্লাহে ৰাহমান ৰাখিম আমি মাছটোও দেলাই ল'ম এখন দিয়া আমি একটো নাৰমো যাতে তৰকাৰী আৰু মাছে একেলগে মিক্স হয় তো এখন যদি আমি ইলানে নারিয়া তার আর মাছে সমান করে তে বাংত নাই আর কিছু সময় বাদ একটু জাল হওয়ার পরে ইলানো আর বার নলে আমার মাছটা বাঙ্গিষ্ট পারে সো লাগি আমি এখন নারিয়া দেলাইলাম তো আমাৰ খোচানি হৈ গৈছে মাছ আৰু তাৰকাৰী এইখন আমি দেলাই আৰু খাচামৰিচ যে কাটি ৰাখিছিলাম কয়কটা খাচামৰিচৰে আমি খাচামৰিচ গোলা দেলাইলম তো জালটো আপোনাৰ ডিপেণ্ড কৰব আপনাৰা কিলাখন খায় আপোনাৰ চইচ মোতো আপোনাৰ দিবা এখন আমি আমাৰ এইকাৰণে ৰাখচি বাখৰৰ ফাতাৰে কাটি আমাৰ বাখৰৰ ফাটাটোও দিলাই ল'ম ত' আমি শ্ল' শ্ল' কৰি একটো নাড়িয়া দিমো যাতে আমাৰ বাখৰ পতা খাচামৰিচ আৰু তৰকাৰী মাছে একেলগে মিক্স হৈ যায় ইয়াৰ কাৰণে কিন্তু এই সময়ে আস্তে কৰি নাৰ্বা ত' আমিও ট্ৰাই কৰিছি আস্তে আস্তে নাৰাৰ লাগে ত' আমি কতেচোন লাগি আবাৰ গুৰিয়া ৰাখিছোঁ যাতে আমাৰ চব তৰকাৰী আৰু মাছ সপ্তাহ একেলগে জাল হৈ যায় আমি একটো ডেকেলাই খেলা নেটো ফানি দিলাইমো সামান্য কৰি তো আমাৰ তাৰকাৰীটা হ'লেও লম্বা বেগুন আৰু গোৱালমাছ বুনা এটা হ'লেতো বেছি ফানি দৱা যায় বৰ কাৰণে আমি সামান্য একটো ফানি দিয়া আৰু নাৰিয়া আবাৰ শ্ল' গেছত ৰাখি দিমো যাতে আমাৰ তাৰকাৰীটা একবাৰেই পাৰফেক্ট হৈ অহা ৰেডি হৈ যায় তো খার খাশে কিলান লাগলো প্লিজে একটু জানাইবা আর এখন জানাইবা কিলান আমি তো এখনও দেখাইছি না তার শাড়ির কালারটা আশা কৰি আপোনাৰ ভালা লাগিব আমি একো দেখাই লাই আপোনাৰ মাশাল্লা দেখতা আমাৰ তাৰশাৰীটা ৰেডি হৈ গৈছে লম্বা বেগুন আৰু গোৱালমাছ বনা আশা কৰি আপোনাৰ ভালা লাগে বালা লাগব ইনচা য আপোনাৰও ৰান্ধোন আপোনাৰ আৰু তাৰকাৰীটা মজো আহিব প্লিজ লাইক কমেণ্ট কৰিবা নতুন যাৰা আমাৰ ছাবস্ক্ৰাইব কৰবা তো আমাৰ খাব লাগি একো ৰেডি কৰলাম আৰু আপোনাৰ লগে লগে শ্বেয়াৰ কৰি আপোনাৰ এখন দেফাৰা আমাৰ তাৰশাৰীটা দেখি আপোনাৰও কমেণ্ট কৰবা কিলান হৈছে কিলানৰ আমাৰ তো আমাৰ চব মছলা আমাৰ কাচিলাগে আমাৰ চবটা ঠিক আছিল এৰ কাৰণে আমাৰ তাৰকাৰীৰ কালাৰটা লৈছে বালা তাকবা আল্লাম আলাইকুম